오늘은 침리형 900짜리 주방호드 교체 현장입니다. 새로운 기계로 교체를 우리 교육생님 대표님하고 한번 해보겠습니다. 감사합니다. 잘 먹겠습니다. 우리 사모님께서 저 목소리 좋다고 칭찬해 주셨습니다. 오늘 열심히 교체해드리겠습니다. 가로 900짜리 침리형 후드라고요. 네, 요런 타입들은 사이즈가 좀 큰 집이나 요런 타입들은 이 침리형 후드라 그래서 이렇게 굴뚝 형식으로 되어 있어요. 그래서 이렇게 꽃갈무식으로 생긴 거는 있고 굴뚝이 무조건 들어가 있는 거는 다 900짜리는 이게 다 침리형 후드라고요. 침리 후드. 펀서 이제 여기 온도세스랑 여기 로드리거든요. 이거 다 빼고 다 탈거해서 그 다음에 새 기계 다시 올리면서 다시 뚫어가지고 위치 잡아주고 얘 같은 경우는 이 기계 리프 쪽에다가 깔끔하게 다시 재부착을 해줄 거거든요. 이 작업 오늘 저하고 한번 같이 한번 해볼게요. 사무실에서 이런 경우가 많다 보니까 잘 모르시니까 현장에서 이거 이렇게 하는 거구나 한번 새롭게 알아보는 시간을 갖도록 하겠습니다. 이렇게 카바를 비닐 작업 잘 끝났습니다. 전동 댐퍼라는 건데 기존에 달려 있습니다. 이거는 이제 탈거를 하고 수명이 다 됐기 때문에 새로 설치하면서 이런 전동 댐퍼 장치를 하나 더 추가로 새 것으로 교체 설치까지 한번 해보겠습니다. 풀리죠? 잘하셨습니다. 무릎에 살짝 받쳐야 할지 무릎에 이게 잘 못해 소화기 잘 못하고 위에 소화기 좀 잘 못하고 아니죠. 이쪽 선이 여기 닿고 저쪽 선 남잖아. 무릎에 닿으면 그렇게 하면 되지. 흔들면서 딱 빼 흔들면서 딱 올려 옷을 딱 흔들면서 올려 위에 거 잘 보고 위에 것도 잘 보고 마스크 안 떨어지게 잘 보고 이거 풀어도 돼요. 그렇지 됐어요. 그 다음에 천천히 가정기계는 항상 등지는 겁니다. 가정기계는 등지는 거예요. 그리고 내려오세요. 이쪽으로 내려오세요. 이쪽으로. 그랬어. 이쪽으로 놓으세요. 좋습니다. 오케이. 이렇게 하면 주방호드 탈거가 안전하게 됐습니다. 잘하셨습니다. 그렇게 어렵지 않죠? 떼어낸 자리는 기름때가 심합니다. 그래서 이 브라켓도 이제 오래돼가지고 다 풀어서 새로 설치할 거니까 이것도 풀고 이 기름때는 우리 약품으로 갖다 싹 닦아가지고 청소용품으로 다 닦고 깨끗하게 한 상태에서 다시 새 걸로 재설치할 거거든요. 와, 이 흘러내리는 거 보이죠? 이거 깨끗하게 한번 닦아보겠습니다. 자, 좋습니다. 깨끗하게 잘 닦였습니다. 좋습니다. 교체 설치할 기계 하츠 로빈 렌즈우드 교체 설치 한번 해보겠습니다. 새로 제품이 준비가 됐습니다. 이렇게 그 앞으로 놓으세요. 그 앞으로. 여기 망이 있으니까 조심하시고 그 앞에 바닥에 놓으세요. 들어가지고. 네, 거기 살짝 들어서 놓으세요. 바닥에. 그렇죠. 하나, 둘. 그리고 브라켓 이게 아까 설치했던 거 요거 있고 그 다음에 요거 환풍구 근데 얘는 지금 이걸로 쓸 거 아니고 아까 말씀드렸듯이 저거 전동 댐퍼를 쓸 거예요. 기존에 전동 댐퍼가 있어서 역류 방지를 해줘야 되니까 얘는 이제 일단은 놔두고 일단 전동 댐퍼를 쓸 거고 얘 같은 경우는 부품이 요렇게 이거 레드샷 젠더가 있고 사이즈를 변경시켜주는 애예요. 근데 우리는 큰 사이즈 쓸 건데 제가 이미 자바라 나와 있으니까 이제 필요가 없겠죠. 소방장치 오늘 한번 뚫어볼게요. 위치 이번에는 소방장치 밑에다 뚫어볼게요. 뚫어보세요. 딱 잡고 손 딱 잡고 여기 되면 안 돼. 그럼 손 돌려. 딱 잡고 브라켓이 여기를 다 닿죠? 닿죠? 여기 닿으면은 얘하고 닿는 접점이 어디입니까? 어느 부분이 지금 그렇죠, 거기죠. 여기 경계선이죠, 그죠? 얘하고 닿는 부분. 배치장 여기 라인 여기 맞죠? 얘를 딱 라인을 딱 한번 보죠. 이렇게 해서 460도 라인 위에 라인에다가 거는 데 있잖아요. 그렇죠. 됐어요? 네. 자, 그렇겠습니다. 그럼 요걸로 여기가 센터가 되는 거예요. 여기 라인이니까 그죠? 딱 맞춰서 하면 되겠죠. 이렇게 걸어보고 여기만 뚫어서 걸어보고 가설치 해보고 그 다음에 또 판단을 하는 거예요.
이게 딱 중간을 중심을 좀 잡아보세요. 여기 딱 중간이니까 여기 두께가 이렇게 조금 더 친다 이렇게. 양쪽 옆에 남는 양이 똑같죠. 이렇게 됐고 자 됐어요. 오케이 좋습니다. 잘하셨어요. 좀 잘하시네. 화기장치 이전은 이 정도면 아시겠죠? 이제 어떤 느낌을 하는지. 이게 이쪽에 붙을 수도 있고 여기 붙을 수도 있고 원래 여기가 정석인데 여기는 굳이 이제 한번 써가지고 아까처럼 이게 기름때 쩔어가지고 부러지고 막 이러잖아요. 여기서 가까이 할 필요는 없어도 이쪽에서 파지나 저쪽에서 터지나 똑같습니다. 그러니까 이제 수동장치 이전이 이렇게 끝나는 거 이렇게 해서 요거 위에 올려가지고 케이블 타이로 여기 케이블 타이 있죠? 케이블 타이로 위에 당겨서 묶어주고 이제 선을 가지런히 만들어주면 돼. 파란색 선 당기세요. 더 파란색 선. 그렇지 그렇지 그렇게 해가지고 이쁘게 말아서 같이 묶어주세요. 마지막 덕트 장식 커버라 그래. 장식 커버. 이거 살짝 한번 넣어볼게요. 자, 딱 수평 잡아서 이제 넣으세요. 위에 긁히니까. 그렇지. 살살 밀어보세요. 좋습니다. 이렇게 해가지고 체결하시면 됩니다. 좋습니다. 자, 주방 후드 교체가 이렇게 깔끔하게 변경 설치됐습니다. 침대 형식 주방 후드 떼버리고 이렇게 조금은 약간 이렇게 꽃갈모스러운 약간 고풍적인 느낌의 주방 후드로 스테인리스에서 화이트 색상으로 깔끔하게 변신했습니다. 주방 후드 교체 설치 이렇게 해서 잘 마무리했습니다. 감사합니다. 화이팅! 자, 대표님 와보실까요? 예. 주방 후드 교체 좀 어때요? 해보니까 오늘은 딱 1대1 맨투맨으로 했는데 좀 할만하세요? 어려웠는데 네. 이제 많이 배워서 알겠어요. 네. 다음에 가면 좀 이제 하실 수 있겠죠. 그런데 기본적인 이런 시스템적인 부분이나 이렇게 소화기 이런 옵션들에 대해서도 좀 아까 전에 위에도 전동점프도 들어갔잖아요. 이런 부분들에 대해서도 좀 알았으니까 그거만 이제 계속 숙달만 하면 눈에 익히면 현장에서 그다지 그렇게 긴장 안 하고도 잘할 수 있거든요. 설치하는 부분에 있어서 그 순서적인 부분만 꼼꼼하게 체크하고 넘어가면 크게 어려울 거 없어요. 위험할 것도 없고. 얘가 워낙 이제 덩치가 크고 수방 장치도 달려있고 터질까봐 걱정되고 이러는데 가르쳐 드린 대로만 하면 크게 문제가 없거든요. 오늘 직접 해보니까 많이 알겠어요. 그래요? 아 그래요? 아 그래요. 알겠습니다. 수고하셨습니다. 예. 첫 번째는 항상 미리 켜고 나중에 끄시는 거. 그 다음에 두 번째는 망은 계절별로 청소하시는 거. 그 다음에 세 번째는 안에 기름바디에 기름이 많이 끼면 한 3, 4년에서 4년에 한 번만 청소하시는 거. 요 세 가지만 숙지를 해주시면 됩니다.